บาน เอ้ย เอ้า ดอกคือสีกะบานงาม ตาเลยพี่น้องเอ้ย พุ้นน่ะ โอ้ย ขายังคือใหญ่คักเลยพุ้นน่ะ เป็นตาแกงหวานดีแฮง เห็ดส่วนนี่ ดอกงามแฮง ตันจือลือเลย งอกสีแดง สี่จุ่มจ้ะ ออกอยู่พี่น้อง หน้าห่อจ้ะพี่น้อง อุ้ย นี่ก่อนก็เอื่นพ่อยังค่อยอัน อุ้ยพี่น้อง ดอกน้อยมันให้ใจหน่อย เอ้า เห็ดผึ้งดำจ้ะพี่น้อง อุ้ย ดอกแข็งอีกแล้วนะ พุ้นน่ะ อุ้ย ดอกงามอยู่ เอ้า ดอกงามๆเลย มันเห็ดอีหยังล่ะนาง ดีจ้า สวัสดีครับ มื้อนี้วันที่ 12 พฤศจิกา 2566 หลังจากมื้อวานนี่ไปใส่เบ็ดกบพี่น้อง ใส่เบ็ดกบแล้ว ใจก่อนก็มาออมมากิน แซ่บๆ ก็เลยพากันขึ้นมาเก็บเห็ดอีก ว่าสิบ่มา ก็เลยอดบ่ได้ ว่าสิบ่มาแล้วพี่น้อง อดบ่ได้ ขามันออกนะ มันแดดแฮง กะพิกัดกะภูพระลานสูงคือเก่าเลยจ้ะ อำเภอนาจะหลวย จังหวัดอุบลนะจ้ะ มาลุ้นมาซมเบิ่งพี่น้อง เฮาสิหมานบ่มื้อนี้ มื้อวานก็ได้แกงใหญ่เติบอยู่ จอดรถก็เห็นเลยพี่น้อง จอด สองดอกจุ่มๆเลย สองดอก สามดอกนี่พุ่น สามบ่ เออ เก็บเบิ่ง เอา ไปวัน ก็ตอนนี้ ดอกแรกแหกหมาน ให้มันหมานเด้อมื้อนี้ เต็มกะตาเด้อ ดอกจุ่มๆเลย ดอกหนึ่งเห็นบ่นาง กำลังเห็นเลยนั่น นั่น เบิ่งติล่ะ นี่พี่น้อง ขนาดอยู่ใกล้ๆเนี่ยกำลังเห็น บ่เห็นบ่สุดดอกเลย หาเห็ดนั่นว่ะ นี่ดอกจุ่มๆเลย งามเลย เห็ดผึ้งเลือดขาลายจ้ะ จ้ะ ดอกงามๆเลย เป็นยังไง พ่อแม่นสิบ่มี หมู่บ้านนี่ เล่มบ่สั่นเด้หมู่บ้านนี่ จังได๋แกงไงเนี่ย หมู่บ้านนี่ จังได๋ มาจังได๋ สิหมานคือสิ จังได๋ นี่ ใส่ สองดอก สองดอก ข้างหน้า ดอกบานแข็งเลยเหรอ แข็งเลยนะ มา เอาดอก เดี๋ยวนี้ตัวน้องสวยออก ตัวคนหมานหมดนี่ อีกดอกหนึ่ง เห็ดแนวอื่นก็บ่ทันเห็นอยู่เด้พี่น้อง บ่ได้เห็นอยู่ แต่เห็ดผึ้งเลือดนี่ล่ะ เห็ดผึ้งดำสามดอกจ้ะพี่น้อง นี่ งามๆเลยนี่ ผึ้งดำงามๆเลย นี่ ติดกันเลย โซนนี่บาหมื้อหนึ่งเด้พี่น้องนี่ โซนนี่ หนึ่งจ้ะ ผึ้งเลือดขาลายคือเก่าเลยจ้ะ เห็ดผึ้งตองจ้ะ เห็ดผึ้งขาโกน ดอกบักใหญ่เลย ขาโกนจ้ะ นะ อุ้ย ดอกงามอยู่เด้นี่ แข็งดี ผึ้งเลือดขาลายคือเก่าเลยจ้ะ ออกเป็นหมู่อยู่พี่น้อง มันเฒ่าเบิด เอาก็บ่เอาเด็ด ใส่ เอ้า บ่เห็นเด้นี่ โอ้ย เอาเด็ด ใส่ ใส่น่ะ โอ้ นี่ โอ้ย ขนาดเห็ดเดือนยังบ่เห็นอยู่พี่น้องเอ้ย ตายังวะ ใส่ได้พี่น้องนี่ มันแข็งอยู่นี่ โอ้ย ไหนจะดอกก็คือ เมี่ยงมันอ่อนนี่ เปื่อย มึงตัวนี้มึงได้บ่ โอ้ย ตัวนี้ก็เฒ่าเบิดพี่น้องเอ้ย เฒ่าเบิดเลยหมดนี่ โอ้ เสียดายเด้ เอาไว้เฮ็ดเสื้อนี่ นี่ดอกหนึ่งนะ แม่นบ่นี่ แม่น โอ้ย อย่ามองตก ปล่อยจ้ะ เอา เผิ้งเลือดคือเก่าเลยจ้ะ ดอกงามๆเลยตัวนี้ โอ้ย แข็งดีแฮง อีกดอกหนึ่งจ้ะ ดอกงามอยู่ ปูนไป อ่ะ ดอกนี้ก็ขายาวๆเลย โอ้ย ใส่ได้คือเก่า แข็งกระแดเลย อีกดอกหนึ่งจ้ะ เด้อพี่น้องนี่ ใส่ได้อยู่ แกง หวานแฮงแกงแซ่บพี่น้อง อีกดอกหนึ่ง ก็สิเป็น ก็สิเป็น อุ้ย ดอกงามเนาะ ปุเลย ดอกหนึ่งจ้ะ งาม มาเบิ่งที่ดอกงามๆ มาเบิ่งพี่น้อง โอ้ย เห็ดเผิ้งเลือดดอกงามแฮง สามดอกเลยจ้า หมู่นี่ เห็ดส่วนนี่ ดอกงามแฮง ตันจิลือเลย อู้หู ทีละนางเลย งามแฮง โอ้ย แต่ดอกงามๆเลยนี่ดอกหนึ่ง ว่าแม่นสิบ่มีเห็ดเก็บ ว่านี่เล่มแฮง ยังมีคือเก่าอยู่จ้ะ เผิ้งขาโกนจ้ะ โอ้ มันก็ดอกก็ได้เด้อพี่น้อง ขาโกนก็ได้ เผิ้งเลือดขาลายคือเก่าเลยจ้ะพี่น้อง ดอกงามๆเลย ลองจู ดอกงามๆเลย เผิ้งเลือดขาลายจ้ะ สี่ดอกเลย นี่ก็ดอกงามๆเลย ว่าแม่นสิบ่ได้เก็บก็ได้เก็บคือเก่าจ้ะ กำลังออกใหม่ ว่าสิบ่มาได้กับลูก เมื่อวานหาบ่ได้นะ เมื่อวานก็คือจั่งบ่มี มามื้อนี้ก็ยังบ่ได้เก็บ แต่ละมื้อมันคือเก่าเด้อ เห็ดก็ได้พี่น้อง มื้อใดมื้อหมานคือว่าล่ะ ตามมา ตามมา เห็ดมันสิมักออกหม่องเป็นแปลง ออกหม่องเป็นแปลงดอกก็สิมุก แดดมันถืกเนาะจ้ะ ถืก อยู่หลายดอกอยู่ สองสามดอก เอาโกนบ้างนี่ ดอกกำลังอันนี้เลย เห็ดอิหยังดอก เห็ดหยังม่วน เห็ดหน้าแหล่หน้านวล แถวนี้เคยออกไหมแถวนี้ ดอกมัน ดอกงามแฮง นี่เด้แม่นบ่นี่ เอาบ่แม่น อุ้ย ดอกขาเลย ขางามๆเลยจ้ะพี่น้อง อุ้ย ตุปุเลย แม่นอยู่บ่แม่น นั่นน่ะ อีกเรื่อยๆจ้ะ เผิ้งเลือดขาลาย ดอกจุ่มๆเลย แม่นเด้อแม่ ใช่ สองดอก อุ้ย เก็บเลยเนาะ แดดออก เมื่อวานก็ฝนบ่ตก มื้อนี้ก็ฝนบ่ตก อันแดดออกจักสองสามมื้อนี่สิเอ็ดสิออก เห็ดแนวอื่นก็สิออกไปจักพี่น้อง แต่ว่าเห็ดแนวอื่นก็บ่เห็นอยู่ น่ะ นี่ก่อน ไปหา ดอกกำลังพอดีแกงยังวะ กำลังดอกงามๆเลย ดอกกับขาซ้ำกันเลย ฝนบ่ตกจักอาทิตย์นี่ เห็ดบดออกแท้นะพี่น้องเอ้ย มันคือเย็นๆ เนี่ย นี่ดอกหนึ่ง เพิ่นไปพรกวาดไว้ อันนี้พรเราก็หมานอยู่ นี่เพิ่นไปพรมานำ หมานอยู่ พ้ออีกแล้ว ดอกนี้เป็นเห็ดอันนี้ เห็ดเผิ้งสีชมพู โอ้ หาไปหามาก็พ้อ อยู่ฮ่มเก่านี่เด้นี่พี่น้อง ว่าแม่นสิบ่ได้ ว่าแม่นสิบ่มีเห็ดให้เก็บ ว่านก็หายากแฮง มื้อนี้หันพอได้เก็บบาดนี้ มีฝาแฝดด้วยจ้ะ อู้ ดอกคู่งามแฮง พี่น้อง ยายก่อนย่างมาเตะเห็ดนี่ มือกล้องเพิ่นเห็นนี่ อู้ย ดอกบักงามหนึ่ง อู้ย ดอกงามๆ เลย พุ้นน่ะ เตี้ยจ้ะ พี่น้อง เห็ดหน้าห่อ ออกให้กก โอ้ ดิน มีดินตัวนี้ ก่อนที่มันออก ในต้นไม้ อุ้ย ขายาวแท้ ดอกงามอยู่นั่น ดอกนี้ก็งามอยู่พี่น้อง พ้อเรื่อยๆ อยู่พี่น้อง พ้อเรื่อยๆ นี่จะเห็ดเผิ้งขาลายเด้อจ้ะ ดอกนี้งามแฮง โอ้ย พี่น้อง ดอกก็ใหญ่คักใหญ่แน่แท้ ใส่ได้บ่นาง ใส่ได้อยู่ โอ้ บ่ได้ บ่ได้ ทานบ่ได้ มันขึ้นรา เอาแต่ดอกมัน ดอกมันใส่ได้อยู่ ดูจ้ะพี่น้อง หมวกเหลืองจิ๋ว เอา ดอกงามๆ เลย มันเห็ดอีหยังล่ะนางนี่ เห็ดเผิ้งหยังดอกพี่น้อง ไม่เคยกิน ดอกนี้ก็งาม นี่ดอกหนึ่ง สามดอกหมู่นี่ พ้อเรื่อยๆ จ้ะ เผิ้งเลือดขาลายคือเก่าจ้ะ หมู่นี่หลายดอกเติบอยู่เนาะ มีห้าดอกอยู่พี่น้อง วู้ อันนี้ก่อนก็เอิ้น เอา เห็ดเผิ้งดำจ้ะพี่น้อง อุ้ย ดอกแข็งอีกแล้วนะ พุ้นน่ะ อุ้ย ดอกงามอยู่ อุ้ย ปาดจนบ่เข้า มันแก่นแฮง มันแข็ง เห็ดขาลายจ้ะ ออกข้างทางเลย อุ้ย ดอกงามอยู่ตัวนี้ ขาตันดีแฮง เห็ดกอแดงจ้ะ นักอ้อยจ้ะ หมวกจิ๋วจ้ะ แดงจ้ะ หนานวล หนานวลจ้ะ เอาบ่แม่ โอ้ เอาบ่ได้ดอก มันเปื่อย เอาหน่อยหน่อยนึง พี่น้อง ดอกน้อยมันให้ใจน้อยสิ ดอกน้อยยังสิบ่ออกมา ออกคือเก่า ได้ จงไว้ดอกเดียว ดอกนี้จงไว้ ดอกงามแท้นางเนาะ อู้ย เผิ้งเลือดดอกนี้งามคัก ตุ๊ปุเลยนะ เห็ดเผิ้งเลือดคือเก่า แต่ว่าหั้นดอกขาว ดอกงามอยู่ น่ะ ใช่ดอกนี่ ดอกเดียว กระตักเจืองจ้ะ สามดอก เผิ้งเลือดขาลายจ้ะ ใช่น้องแม่ ใช่ นี่เด้ดอกน้อยนั่น ใช่ แม่นเอาไว้ใหญ่ซะเนาะ นี่ก็แม่นเด้นี่พี่น้องค่ะ เลือดขาลายคือเก่าจ้ะ ดอกงามเนาะ นี่ก็ดอกงามๆ มื้อนี้ หน้าห่อจ้ะพี่น้อง อุ้ย นี่ก่อนก็เอิ้นพ่อใหญ่ค่อยอะ มาพอให้ละโงก เกี่ยว เกี่ยวมันแตกมันเกิด ใส่ นี่สี่ดอก บ่ เป็นสี่ โงกสีแดง สี่จุ่มจ้ะ ออกอยู่พี่น้อง ออกบ่อันหลาย เห็ดละโงก ก็ได้ป่นได้แกงอยู่ พอได้แกงนี่ล่ะ เห็ดละโงกก็ได้ ออกบ่หลายปานใด เพิ่นเนี่ยให้พี่ก่อน ดอกแบบงามเลย นี่ดอกหนึ่ง พี่ อุ้ย พุ้นน่ะ อุ้ย นางงามแฮง พุ้นน่ะ อุ้ย ถ่ายภาพไว้เลย งามแฮง พุ้นน่ะ พี่ ดอกนี้แฮงขาใหญ่แฮง อุ้ยเนี่ย ปาน อุ้ย เอ้า ดอกคือสีกะบานงาม อุ้ย งาม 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 เกือบเต็มตาเลยพี่น้องเอ้ย พุ้นน่ะ อุ้ย ขายังคือใหญ่คักเลยพุ้นน่ะ เป็นตาแกงหวานดีแฮง ดอกตุ๊ปุ๊เลยเนาะ ปกไว้ก่อน ปกเสืออันไว้ อันฝนมาตกอีกสองสามมื้อ เห็ดแนวอื่นสิบ่ออกบ่ นี่ เห็ดเผิ้งเทียนก็บ่ค่อยออกหลายเด้พี่น้อง ก็เห็ดเผิ้งเขาห้อยหยอง มันสิออกอัน เห็ดเผิ้งรังแตกนี่ออกงวดเดียว เดี๋ยวหัวปีแล้วเลย บ่ออกเลย มินจ้ะ นี่ สีส้มจ้ะ ดอกนี้บานอยู่หั้นแข็งเด้อนี่ อ่ะ ดอกสุดท้ายแล้วพี่น้อง บานนี้ เป็นเห็ดกอแดงจ้ะ กำลังพ่นจากขี้ดินเลย ปานนี้คือบ่เอามัน ดอกสุดท้าย เอ้า จบคลิปเลยได้บาน เอา เขาก็มาสายๆเนาะมื้อนี้เนาะ พุ้น เต็มตาเลยพี่น้อง หมานคักอยู่ โชคมันหมานนี่ดอก ส่วนมากมันจะเห็ดจูมเนาะ ส่วนมากก็สิได้เห็ดจูมหลายเด้มื้อนี้พี่น้อง ยายกรว่าสิบ่มาดอกกับลูก เพราะว่ามื้อวานยายกรหากับลูก หายากแฮง มามื้อนี้ได้เก็บเสยพี่น้อง เกือบเต็มตาพี่น้อง เหลืออยู่นิดเดียวเอง ตำเต็มตาแล้วเนาะ โอ้ย ตำเต็มตาเลย เอา มื้อหน้าก็จั่งพ้อกันใหม่พี่น้อง ก็ฝากกดไลค์กดแชร์ กดติดตาม กดกระดิ่งแจ้งเตือนจากช่องหนูกร Channel สวัสดีจ้า กลับบ้านนะครับ สวัสดีครับ